평화 선언. 단군 조선 이래 여기 이 땅은 검은 머리 배달별의 땅이다. 숱한 외세의 침략에 함께 막아내고 견뎌내며 찬란한 문화를 함께 꽃피워온 거래의 땅이다. 지금 비록 남과 북으로 서로 갈라져 있어도 기어이 다시 함께 한결에로 끌어안고 살아갈 땅이다. 까마득한 옛날 우리 선조가 지녔던 널리 인간을 이롭게 하려던 그 거룩한 뜻을 온 겨려의 마음에 활활 되살리고 꽃피워 싸움과 죽임과 어둠의 문명을 떨치고 서로 섬김과 서로 살림에 밝은 문명을 이루어갈 땅이다. 우리 결애가 6000년을 품어 숙성시켜온 석화군생의 박달 문명, 만물 공생의 조화 문명을 온 세계로 번져가게 할 거룩한 성지다. 그러므로 우리는 결핵주의의 적대를 먼저 확장되어야 한다. 그 어떤 어려움이 있더라도 6.15 남북공동선언과 14선언과 판문점 선언과 9월 평양 공동선언을 함께 담았던 남북 결의의 참된 의지를 되살려내어야 한다. 그 어떤 어려움이 있더라도 우리는 거듭 만나야 한다. 만나서 서로 함께 껴안는 것만이 우리가 진정으로 살 수 있다. 그러니 그 어떤 경우에도 전쟁 불사와 선국 사격 사이에 막론된 말을 입에 담지 않아야 하고 그러한 정치적 망동을 허용하지 않아야 한다. 남남 간이든 남북 간이든 결의가 결의를 적대하고 죽이는 일은 결단코 이 땅이 다시 없어야 한다. 그렇다. 누가 뭐래도 이 땅은 미움을 녹이고 장벽을 허물어 함께 살아갈 결의의 세상한 땅이다. 결단코 미국의 전쟁 기지일 수는 없고 일본 자위대가 단 한 뼘도 발붙일 수 없는 땅이다. 그러니 이 지긋지긋한 분단을 악용하여 이 땅을 점점 더 패권 전쟁의 기지로 고착시키려는 업무와 획책을 우리는 우려의 의지로 당장 멈춰야 한다. 제주 강정의 구름비와 곶자와를 비롯하여 수려한 우리의 국토가 매세에 의해 파괴되고 독극물로 오염되고 차근차근 신냉전체제의 강공한 전쟁기지가 되어가는 굴욕과 수모를 우리는 온몸으로 떨쳐야 한다. 기필코 기필코 우리 가슴팍에 사드를 벗고 간악한 세계 신음을 멈추고 남의 땅에 들어와 주인 행세를 하는 강도의 무리를 이 땅으로부터 떠나보내야 한다. 없어야 한다. 사람 죽이는 그 어떤 세부치도 여기에 없어야 하고 사람 죽이는 세부치를 들이받는 제국의 일도 여기에 더는 없어야 한다. 이제 그 모든 것들을 깨끗이 떠나보내고 통일된 자주 국가를 이 땅에 세워야 한다. 그리고 우리는 그 어떤 나라 그 어떤 피부 그 어떤 눈빛의 종족들과도 서로 적대하지 않아야 한다. 국제적 편가름과 패싸움의 폐악을 단호하게 거부해야 한다. 미국도 일본도 중국도 러시아도 베트남도 이라크도 소말리아도 우크라이나도 이스라엘도 팔레스타인도 시리아도 미얀마도 그 어떤 나라도 빠짐없이 우리의 정겨운 이웃 국가여야 한다. 또한 해와 달과 구름과 꽃과 나무와 벌과 새와 바위와 너구리와 승냥이는 우리의 애틋한 자매요 우리의 살뜰한 형제여야 한다. 그러자면 자본과 물질의 노예가 되어 남의 것을 빼앗고 짓밟고 뜯어먹고 후려치는 우리 마음속 질긴 욕망으로부터 우리는 해방되어야 한다. 마침내 기후위기라는 전지구적 대재앙을 초래한 우리 마음속 끝모를 소비욕구와 편리욕구를 성찰하고 거듭 드러내어야 한다. 회심하여야 한다. 홍익인간의 거룩한 뜻을 품은 선조의 마음으로 시천주어의 참사람으로 우리 모두를 온전히 돌이켜 세워야 한다.
그러니 사람들아, 사람 죽이는 쇠구치를 부수고 녹여서 없애버리자. 만물 죽이는 욕망과 두려움을 우리 마음에서 훌훌 떠나버리자. 어리석음과 어둠을 떨치고 맑아진 마음, 맑아진 눈으로 천지간 모든 것의 신령스러움을 찬탄하고 경배하며, 오 하늘이여, 땅이여, 사람이여, 만물이여, 우리 이제 서로 살림의 춤과 노래와 신명으로 서로 넉넉하고 평화롭게 전세 만세 만만세 어우러져 가자. 얼크렁 살크렁 얼크렁 살크렁. 2022년 7월 16일 경주 평화연대 마치겠습니다. 대단히 고맙습니다. 감사합니다.